అయ్యో మళ్ళీ స్పీడ్ అవుతుంది. నువ్వు అనకు పోనీ నేను అమ్మగానే మా ఆంట అయితే వర్షంలో అయితే పోతుంది. ఎట్లా ఉంటుంది చూడండి ఫ్రెండ్స్. మళ్ళీ ఉడుకుతుంది వర్షం వస్తుందని చూడండి ఫ్రెండ్స్. కుక్కలు చూడండి అయినా అట్లనే నడుస్తున్నాయి. గాలి అయితే చెట్లకి మొత్తం చెట్లకి నీళ్ళు ఉంటాయి కదా ఫ్రెండ్స్. ఆ నీళ్ళు మొత్తం మా మీద పడుతున్నాయి ఫ్రెండ్స్. ఇప్పుడు ఊగుతాయి చూడండి. చూడండి ఫ్రెండ్స్ ఎట్లా ఊగుతున్నాయి అన్ని. చూడండి ఫ్రెండ్స్. ఓయ్ నాయనా చూసావా?